강아지에서 비교적 흔히 발생하는 비강종양에 대해서 말씀드려 보겠습니다. 비강종양이란 비강과 부비동에 발생한 종양을 의미하고요. 평균 10살 정도에서 발생한다고 합니다. 비교적 코가 긴 아이들에서 다발하게 되고요. 간접 흡연과도 연관이 있다라고 보고되었으니까 간접 흡연은 삼가해 주시는 것이 좋겠습니다. 3분의 2가 암종, 3분의 1이 육종으로 보고되었고요. 상대적으로 전이율은 높지 않습니다. 진단 시점에 10%, 사망 시점에 40% 정도의 전이율로 보고되었습니다. 전이가 되는 위치는 소, 림프절과 폐 등이 있습니다. 비강 종양으로 발생할 수 있는 증상으로는 코피나 재채기가 흔히 발생하게 되고요. 호흡 곤란을 일으킬 수도 있습니다. 눈 쪽으로 침범을 한 경우에는 안구 돌출이 발생하기도 하고 뼈를 녹여서 안면부 변형을 일으킬 수도 있습니다. CT 촬영을 통하여 진단할 수 있고요. 한쪽 코에만 발생한 경우는 1기, 양측 코에 발생한 경우는 2기, 눈을 침범한 경우에는 3기, 뇌를 침범한 경우에는 4기로 진단하게 됩니다. 특히 4기의 경우에는 치료를 하여도 예후가 좋지 않으니까요. 조기에 진단을 하는 것이 필요합니다. 조직검사를 통하여 확진할 수 있습니다. 대증치료만 진행을 하는 경우에는 생존기간이 3개월 이하로 짧은 편이고요. 방사선치료가 현재로서는 가장 골드 스탠다드 치료법입니다. 특히 마취 횟수를 줄이는 정의적 방사선 치료가 최근에 많이 수행되고 있고요. 연골 6종이 상대적으로 예후가 좋은 편입니다. 구조적, 표적 항암 치료를 함께 진행을 하였을 때 생존 기간을 늘리는 것이 보고되었습니다. 증례를 소개해 보겠습니다. 11살 말티즈 아이였고요. 재채기, 코피, 안면부 부종을 주 증상으로 CT 촬영을 통하여 비강 종양을 진단받으신 후 방사선 치료를 위하여 내원해 주셨습니다. 정의적 방사선 치료 3회를 진행하였고요. 표적 항암 치료를 함께 진행하였습니다. 보시는 것처럼 종양이 한쪽 코를 꽉 채우고 있었는데 방사선 치료 3회 진행 후에 종양이 사라진 것이 확인되었습니다. 다른 아이의 증례고요. 이 아이도 종양이 크게 자리 잡고 있었는데 방사선 치료 후에 종양이 사라진 것이 확인되었습니다. S동물 암센터를 검색하시면 더 많은 정보를 얻으실 수 있습니다. 들어주셔서 감사합니다.